హృదయమున దుఃఖమింతే నిబదిల పడదు హృదయమున దుఃఖమింతే నిబదిల పడదు మరదు నన్నను సతీసుతుల్ మరపురారు కంటికది ఏమ పలుమారు గాను బించు ఎక్కడా నున్న నాదు లోహితుడు నేడు కంటికది ఏమ పలుమారు నేను పోయిపోతున్నాను చాలే నడు ఇంకెంతసేపు లోహిత కట్టెలు కొట్టలేనంత మాత్రమున చెడుగా ఏ పని చేతగాని ఎడనాచేనవునే ముప్పూటలు కడుపు పన్నిను మేపనంచు తను గాయాలుగా కొట్టినన్ పడలేక వ్యథ ప్రాణభీతి సుతుడు అమ్మా అమ్మా చూడవే నా కడగే దించిన పుత్రు కష్టగతి నా గర్భం ఉచ్చరించడు అబ్బా బాధ బాధ అబ్బా అమ్మా స్నేహితులారా నన్ను పెనుబాము కరిచినది అబ్బా అమ్మా అమ్మా కాళ్ళు మంటలెక్కుతున్నవి అమ్మా అమ్మా కాళ్ళు మంటలెక్కుతున్నవి అమ్మమ్మ గుండె పరుగుతున్నది ఇంకా నేను బ్రతకను అమ్మా అమ్మా ఇంకా నేను బ్రతకను అమ్మా అమ్మా ఇంకా నేను బ్రతకను మా అమ్మని తీసుకొని రెండు నాకు చూడవలనున్నది అమ్మా
అమ్మా అమ్మా అబ్బా అమ్మా అమ్మా పోయిరండు అమ్మా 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 ఇట్లు తిరుగుతున్నది, ఏమి నా కళ్ళు పచ్చనగుతున్నది. అమ్మా అమ్మా నేను ఇక బ్రతుకను అమ్మా, నేను ఇక బ్రతుకను అమ్మా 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 అమ్మా. లోహిత, లోహిత, నాయనలారా, మా లోహితుడు ఎక్కడా? నీవు చెప్పరా, నేను చెప్పరా. ఏమి నాయనలారా మాట్లాడు, మా లోహితుడు ఎక్కడా? అమ్మా అమ్మా లోహితుడి పెరుబాబు కట్టింది. లోహిత, ఊర పొద్దుకోలేదు, అప్పుడే నిద్ర. దాసి లేమో లేమో, ఏమి దయ్యం పట్టినట్లు అట్టు చూచదవు, నిలువు గుడ్లు పెట్టుకుని. నా దర్భాసనం ఎక్కడా? అమ్మా అమ్మా, ఇది ఏమి ఈ వికృత స్వరూపమే? అమ్మా అమ్మా, నా కుమారుడు, నా పెన్నిది, నా సర్వస్వము తల్లి. శివ శివ, దీనికి పిచ్చి పట్టినదా? అవును తల్లి, నాకు నిజముగా పిచ్చియే పట్టుతున్నది. అమ్మా, నా కుమారుని కరచినది. అమ్మా కరచినది, అయ్యో పాము కరచినది. చూసి తెలివిగా ప్రవర్తించు. నీ కొడుకు చచ్చాడా? అమ్మా లేదు లేదు అమ్మా, నా కుమారుడు మరణింపలేదు. అమ్మా అట్లకు మరణింపలేదు, మరణింపలేదు, మరణింపలేదు తల్లి, మరణింపడు. అదిగో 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 అదిగో, నా కుమారుడు నన్ను పిలుస్తున్నాడు. నాయనా నాయనా వస్తున్నాడు. అయ్యో ఎంత బాధపడుతుంటివో. అమ్మా అమ్మా, నన్ను పోనిమ్ము తల్లి. ఏమిది ఇది? చెప్పే మాట నాకేమీ తెలియటం లేదు, తలాతో అర్థం లేదు. దీని కొడుకును ఆ. అడవిలో ఏదో పాము గరిచినదిట, ఆ? పాము గరిచినదిట. ఆహా. అవును, నాకు తెలిసినది. ఆ సూచనలన్నీ యథార్థమైనవి. కానీ నా చేయూత, నా బిడ్డ, నా లోహితుడు మరణింపలేదు, మరణింపలేదు, మరణింపలేదు. అమ్మా, నీ పాదములకు నమస్కరించదను, కరుణించి నన్ను పంపుము తల్లి. పావు ఖర్చునా చావలేదుగా, నీ తెలివి తగలబెట్ట. దర్భలకైపోయిన వాడు పుట్ట ఎక్కుట ఎందుకు? పుట్ట ఎక్కి పాము నోటికి కాలందిగా, అది కరవకు ముద్దు పెట్టుకున్నా. నీ తెలివి తగలయ్యా. దుర్భరము, దుస్సాహము భరింపజాల. ఆ పరమేశ్వర, ఇది యథార్థము కాదు, ఇది యథార్థము కాదు. అమ్మా అమ్మా, ఏమైనను సరే, నేను మాత్రము పోవలేను తల్లి. నా కుమారుడు నా కొరకు విలపించుతున్నాడు. నా చెవులు మారుమ్రోగిపోతున్నవి. అడుగు అడుగు అడుగు, నా ముత్తులయ్య, నా లోహితుడు. శవం ఎక్కడికి పారిపోదులే, నీ కొడుకు శవం అక్కడే ఉండను. మరేం తొందరపడకము. అమ్మా అమ్మా, ఒక్క మారు సెలవిమ్ము తల్లి. ఇక
నన్ను అమ్మాయిని పిలుచువారెవరు? అమ్మా, పని అంతయు అయినది. పని అంతా అయిందా? పని అంతయు అయినది. ఇల్లు శుద్ధి పెట్టావా? అంటుతావా లేదా? చేశాను తల్లి. పక్కలేసావా? ఒక్క క్షణములో చేసేది తల్లి. బట్టలు ఉతికి ఆరేసావా? సరే చేసేదా స్వామి. అన్ని పనులు చేసి రాత్రి మేము నిద్రపోయాక అడవి కైగా నీ కొడుకు శవాన్ని చూసుకో. అటునే చేసేది తల్లి. ముందు పనులుంది కానీ తక్షణమే చేసేది. త్వరగా కానీ. జలదమా జలదమా సుంత మార్ పలికిన దోసమా ఎరుగవా లోహితుని జాడా పరుగెత్తకు చక్రవాకి ఏ కడనైన కనుగొంటివమ్మన్నా కన్నవాణి కాసంత మెరపించి మోసగించదవేల తోడు రావమ్మ విద్యుల్ల తాంగి జలదంపు తెరవాసి వెలికి రెండొక్కిన